ไปเฮ็ดอิหยังให้เขา เจ้าไปขี้ใส่หลังคาเฮือนเขาบ่ โอ้ คือคล้ายๆ แบบว่าเขานั่งอยู่เทิง คันบ้านเฮาก็ฮ้อง เกิดอีหยังขึ้นพี่น้อง ลุงผู้นี้ อ้ายผู้นี้เป็นผู้ใดน้อ เจ้าไปลี้อยู่ไสมา เจ้าเพิ่งออกมาแต่ในฮูจิหล่อ ฮูกบ ฮูเขียดบ่น้อ พี่น้องเอ๋ยเนาะ เจ้าถึงว่าให้เอฟซี ว่าเอฟซีเนี่ย คือเว้าให้บ่าวน้อยปากเซ ทั้งๆ ที่บ่าวน้อยปากเซน่ะบ่ได้เฮ็ดอิหยังผิด รู้สึกว่าเอฟซีเจ้านี่เก่งขนาด เพิ่นว่าพี่น้อง เก่งหลาย เก่งอีหลีเลย เหมือนเอฟซีเจ้าเนี่ยยืนอยู่คือ หรือว่านั่งอยู่หลังคาเฮือนที่ซอมเบิ่งจอบเบิ่งบ่าวน้อยปากเซอยู่ เพิ่นว่าพี่น้องเอ๋ยเนาะ ว่าบ่าวน้อยปากเซตกอับจั่งซั้นจั่งซี้ กะบ่าวน้อยปากเซน่ะ เพิ่นเป็นคนเว้าเองเนาะพี่น้อง โอ้ บ่อยากสิเชื่อเลยพี่น้องเอ๋ยเนาะ ทั้งๆ ที่บ่าวน้อยปากเซเป็นคนเว้าเอง ตกอับเองอีหลีพี่น้องเอ๋ยเนาะ โอ้ สุดยอดอีหลีพี่น้องเอ๋ย อ้ายเนาะ ตู้คำปันสุข คนสู้ชีวิต ผ่านมรสุมท้องทับลงในใจ เจอเรื่องร้ายแทบไม่เหลือเรี่ยวแรง กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นพี่น้องฝั่งไทยฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ๋ยเนาะ มาเจอกับพ่อตู้คำมื้อนี้พี่น้องเอ๋ยเนาะ ก็อยู่กับตู้คำคือเก่า เรื่องราวที่กำลังติดตามกันอยู่เนาะ คือมื้อนี้กับประเด็นเฮามื้อนี้พี่น้องเอ๋ยเนาะ ตู้คำก็ออกมาตอบลุงคนนี้พี่น้องเอ๋ยเนาะ หรือว่าตอบแทนเอฟซี เพราะว่าลุงผู้นี้เนาะ หรือว่าอ้ายคนนี้ได้กล่าวว่าร้าย หรือว่าเว้าให้เอฟซีเนาะ หรือว่าเว้าให้ทุกคนที่ออกมาชี้แจง หรือว่าออกมาตอบโต้ทางบ่าวน้อยปากเซเนาะ หรือว่าไผก็แล้วแต่หั้นแหละเนาะ ที่อยู่ข้างทางบ่าวโบ้ หรือว่าทางบ่าวต้นเพิ่นเนาะ ซึ่งลุงคนนี้ก็บ่ฮู้เรื่องราวอีหยังบ่ หรือว่าจั่งใดเนาะพี่น้องเนาะ ไปอยู่ไสมาเนาะพี่น้อง ถึงบ่ฮู้เรื่องราวที่ทีมงานเขาบ่าวโบ้บ่าวต้นได้แจ้งความหั้นพี่น้องเอ๋ยเนาะ ไปอยู่ถ้ำ ไปอยู่ฮูกะปูใดเนาะพี่น้องเอ๋ยเนาะ ลุงคนนี้เนาะ เพิ่นถึงว่าให้เอฟซีเนาะ เว้าให้เอฟซี ว่าไปเว้าให้บ่าวน้อยปากเซพี่น้องเอ๋ยเนาะ ตู้คำเลยออกมาตอบให้เนาะพี่น้องเนาะ ลุงเพิ่นอาจจะบ่ฮู้เรื่องหยัง กระแสเนี่ย ตอนแรกๆ เนี่ย ทุกคนฮู้เบิดเลยเนาะ บ่ว่าสิเป็นฝั่งไทยฝั่งลาวทุกคนฮู้เบิด แต่ว่าลุงผู้นี้บ่ฮู้พี่น้องเอ๋ยเนาะ ออกมาปกป้อง ออกมาให้กำลังใจหรือเข้าข้างผู้กระทำผิดเนาะ เข้าข้างทางบ่าวน้อยปากเซพี่น้อง เดี๋ยวตู้คำจะพาไปเบิ่งคลิปที่เพิ่นได้เว้าไว้หั้นแหละพี่น้องเอ๋ยเนาะ และลุงน่ะยังบอกว่าเอฟซีน่ะใส่ร้ายเขา บอกว่าบ่าวน้อยปากเซเนี่ยไปเฮ็ดอีหยังให้เอฟซี ไปขี้ใส่หลังคาบ้านเจ้าบ่ ไปจั่งซั้นจั่งซี้เว้าบ่ ว่าบ่าวน้อยปากเซจั่งซั้นจั่งซี้เนาะพี่น้อง เอ้า จั่งใดก็อย่า เดี๋ยวตู้คำพาไปเบิ่ง ไปชมคลิปก่อนเนาะ เป็นจั่งใดพี่น้องเอ๋ย สำหรับเรื่องนี้เนาะ ลุงผู้นี้ลาวเว้าออกมาเนี่ย ลาวโจมตีแทนบ่าวน้อยปากเซ เป็นตัวแทนของบ่าวน้อยปากเซบ่ หรือว่าจั่งใดพี่น้องเอ๋ยเนาะ ถึงได้ว่าแบบนี้ ไปเบิ่งไปชมนำกันพี่น้องเอ๋ย เอ้า ก่อนไปกะขอขอบคุณขอบคุณเอฟซีที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ตู้คำเนาะ และกดเบิ่งโฆษณาให้ตู้คำ ถ้าว่าตู้คำเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยหลายๆ พี่น้องเอ้ยเนาะ สำหรับ FC ท่านใดที่ว่าบ่มักตู้คำ หรือว่าบ่ชอบ หรือที่ว่าให้กะบ่เป็นหยังเนาะ เจ้าบ่อยากเบิ่งกะเลื่อนผ่านไปพี่น้องเอ้ยเนาะ อันนี้ตู้คำเว้าในมุมมองของ FC ของตู้คำที่ฮักแพง และอยู่เคียงข้างคนที่ทำถูกต้องเนาะพี่น้องเนาะ ยอมรับผิด เป็นลูกผู้ชายพี่น้องเอ้ย ไปเบิ่งไปชมนำกันเลย ไปเฮ็ดอิหยังให้เขา เจ้าไปขี้ใส่หลังคาเฮือนเขาบ่ โอ้ คือคล้ายๆ แบบว่าเขานั่งอยู่เทิง คันบ้านเฮาก็ฮ้องคือเฮือนเนาะ ซ้อมเบิ่งเฮาไปทางใดก็ซ้อมเบิ่งอยู่หั่นนะ ว่าเฮามีเงิน เฮาบ่มีเงิน เฮาเฮ็ดแนวใด โอ้ย เก่งว่ะ FC เจ้า ข้อยก็ว่าข้อยก็เป็น FC เจ้ากะโดนเติบเลย ข้อยเป็น FC ทุกๆ คนนั่นแหละ ข้อยเว้าเฉพาะที่เป็น FC เจ้าเด้อ แต่ก็คือข้อยเว้าผู้บ่เสียหาย แล้วออกมาด่าหมู่หั่น ออกมาเว้าหมู่หั่น มันม่วนอีหลีเด้ด่าหมู่หั่น โอ้ ต้องยอม เก่งคัก ใหญ่ย้อนกินข้าว เฒ่าจนหัวล้าน ข้อยว่าข้อยเอง ข้อยบ่เว้า ตัดภาพมาเจอตู้คำอีกแล้วพี่น้อง เป็นจั่งใด FC หลังจากที่ได้ฟังลุงผู้นี้หรืออ้ายคนนี้แล้วได้เว้าแล้วเนาะ FC ออกความคิดเห็นจั่งใดพี่น้องเอ้ยเนาะ เพิ่นว่า FC เจ้า FC มาคือฮู้ดีแท้ คือมาเก่งแท้ เพิ่นว่าพี่น้องเอ้ยเนาะ ออกมาว่าเจ้า ออกมาด่าเจ้า ทั้งๆ ที่เจ้าอะบ่ได้เฮ็ดหยัง เหมือนว่าเจ้าเนี่ยไปขี้ใส่หลังคาเฮือนเพิ่น เหมือนว่า FC ของบ่าวน้อย FC ที่ติดตามหั้นอยู่เทิงคือนี่ ฮู้เบิดการเคลื่อนไหวของบ่าวน้อย ฮู้เบิดว่าเจ้าบ่มีเงิน ฮู้เบิดว่าเจ้ากำลังตกอับ ฮู้เบิดว่าเจ้าแหล่เจ้าดำว่าซั่น ก็เพราะว่า FC เพิ่นติดตาม และเพิ่นก็ได้ฮู้เนาะว่าเป็นจั่งใด ฝากถึงลุงเด้อ ฝากถึงอ้ายเพิ่นเนาะ ออกมาปกป้อง ออกมาว่าแทนบ่าวน้อยปากเซบ่ หรือว่าจั่งใดพี่น้อง โอ้ ลาวว่าฮู้เบิดว่าบ่าวน้อยจั่งซั้นจั่งซี้ FC เจ้าเหมือนอยู่นั่งอยู่เทิงคือเลยเพิ่นว่า จึงเอาออกมาด่ามาเว้า เอ้า ข้อยสิตอบลุงเลยเนาะ ก็เพราะว่า FC เพิ่นติดตาม เพิ่นเป็น FC บ่าวน้อย เพิ่นติดตาม เพิ่นเลยฮู้ เลยเข้าใจว่าบ่าวน้อยน่ะเป็นคนแบบใด เฮ็ดจั่งใด หักหลังหมู่เพื่อน ฉ้อโกงคนอื่นเนาะ ก็เพราะว่าเพิ่นเป็น FC ที่ดีหั้นแหละ เพิ่นจั่งฮู้ แม่นบ่ และที่ทุกคนออกมาเว้าอยู่นี่ และ FC ได้คอมเมนต์ว่า ก็คืออยากให้บ่าวน้อยเนี่ยเป็นลูกผู้ชาย และพิสูจน์ตัวเองว่าที่ผ่านมาน่ะ เจ้าเป็นคนดีอีหลีเนาะ และมีคอมเมนต์อีกพี่น้องเอ้ยเนาะ ว่าคนล้มอย่าเหยียบย่ำกัน ทั้งนี้ทั้งนั้นบ่มีไผเหยียบย่ำ และบ่าวน้อยลาวก็บ่ได้ล้ม ลาวทำตัวของลาวเอง ลาวออกไปในทางที่ว่าฉ้อโกงเนาะ และ FC ก็บ่มักที่ว่าบ่าวน้อยปากเซเฮ็ดจั่งซี้เนาะ หักหลัง FC และโกงเพื่อนเจ้าของ ต้มคนลาวคือกันพี่น้องเอ้ยเนาะ และบ่าวน้อยลาวก็เป็นคนเว้าเองเนาะ ฝากถึงอ้ายผู้นี้แหละ ก็บ่ฮู้ชื่อเนาะ บ่าวน้อยลาวเป็นคนเว้าเอง ลาวมานั่งขายข้าวหลาม เผาข้าวหลามขาย ว่าตกอับอีหลีเนาะ และลาวก็เป็นคนนบไหว้วอน FC พ่อแม่พี่น้องคนไทยให้ซัพพอร์ต สนับสนุนลาว ให้โอนเงินให้ลาว ฝากเงินให้ลาวซื้อปุ๋ยใส่สวนยางลาวเนาะพี่น้อง และนี่มันก็เป็นเรื่องจริงที่บ่าวน้อยออกมาเว้าในคลิปที่ทุกคนติดตาม แต่ว่าลุงผู้นี้ลาวทำเหมือนบ่ฮู้อิหยังเลย เหมือนเพิ่งออกมาจากถ้ำจากฮูพี่น้อง บอกว่า โอ้ บ่าวน้อยไปเฮ็ดหยังผิด เจ้าไปขี้ใส่หลังคาเฮือนเพิ่นบ่ ก็คือว่าเจ้าคักแท้ แต่ตู้คำก็ให้เบิ่งหน่อยหนึ่งเนาะ บ่ได้เบิ่งยาว เพราะว่าก็เป็นคลิปที่ทางบ่าวอิหยัง 007 ออกมาเว้าอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ ข้อยเว้าเรื่องจริงก็เพราะว่าเจ้าดำ เพิ่นว่าได้พี่น้อง ออกมาว่าเจ้าหน้าตาดำคร่ำเครียด คิดหลาย ที่ลุงเพิ่นเว้าหั้นนะ และเพิ่นก็ว่าแม่น อันนี้แม่นความเจ้าก็ดำอีหลี ข้อยก็ติดตามเจ้าอยู่นะ ว่าซั่น คือบ่เห็นว่าเจ้าเฮ็ดหยัง เรื่องนี้ข้อยก็เว้าเรื่องจริงเนาะ หัวเจ้าดำแต่ใดมา เพิ่นว่าได้พี่น้องเอ้ยเนาะ ก็เพราะว่าเจ้าติดตามช่องบ่าวน้อยน่ะ ลาวบ่ได้ออกมาเว้าในคลิปในช่องของลาวเองเด้อลุงเด้อ คือลาวไปเฮ็ดการฉ้อโกงได้สำเร็จสมบูรณ์แบบ แต่คนที่ผู้ถูกกระทำ ถูกบ่าวน้อยรีดไถเงินหั้น ได้ออกมาขอความเป็นธรรม และให้บ่าวน้อยออกมาเว้าความจริง ชี้แจงเบิ่งว่ามันเกิดขึ้นได้จั่งใดเนาะ ลุง อ้ายผู้นี้ที่เว้าน่ะ ไปติดตามเบิ่งเด้อ ติดตามเบิ่งช่องทั้งน้องเดีย บ่าวโบ้ บ่าวต้น ทีมงานเพิ่นน่ะ เจ้าไปติดตามแล้วเจ้าสิฮู้ อันนี้เจ้าติดตามในช่องของบ่าวน้อย คือช่องของลาวสืบออกมาเนี่ย บ่มีเลยที่ว่าเรื่องที่บ่ดีเนาะ มีแต่เว้าเรื่องที่แบบ คือจั่งลาวว่าให้บอยเขมรหั้นแหละเนาะพี่น้องเนาะ อันนี้ก็ยังว่าบ่ดีคือกัน อันนี้ก็ลาวก็เว้าไปนั้น แต่ในช่องลาวเองลาวก็บ่เว้าแล้วเนาะพี่น้องเอ้ย เอฟซีคิดว่าจั่งใดกับลุงผู้นี้ หรือว่าอ้ายคนเนี่ย คิดจั่งใดพี่น้อง คิดแบบเดียวกันกับตู้คำบ่ หรือว่าคิดแตกต่างกันเนาะ ลาวถึงออกมาเว้าแบบนี้เนาะ มาว่าเอฟซี ว่าบ่าวน้อยไปเฮ็ดหยังให้เนาะ บ่าวน้อยบ่ได้เฮ็ดหยังดอก บ่าวน้อยเฮ็ดให้ทุกคนเสียความรู้สึก บ่าวน้อยหักหลังเอฟซี และต้มตุ๋นหมู่เพื่อนเจ้าของ พี่น้องเอ้ยเนาะ และทั้งนี้ทั้งนั้น ทั้งผู้เสียหายเพิ่นก็ต้องออกมาแจ้งความเพื่อเอาผิด และบ่าวน้อยปากเซ บุคคลนี้ที่เจ้าเว้าถึง เพิ่นก็ได้เฮ็ดอีหลี เพิ่นได้โทรไปหาทางน้องเดียตอนนั้น ยอมรับและโอนเงินคืนให้น้องเดีย และจะเข้าไปหาน้องเดียบอกให้ต้อนรับแหน่ เจ้าไปเบิ่งก่อนเนาะ เจ้าไปติดตามเบิ่งก่อน เจ้าเข้าข้างโจรเด้นี่เนาะพี่น้องเอ้ย แต่กะเป็นสิทธิ์ของไผของมัน จะเข้าข้างทางใดกะ แต่ว่าเจ้าต้องไปติดตามเบิ่งข้อมูลก่อนแหน่ เพิ่นถึงออกมาเว้าเนาะ เอา ตู้คำจะเว้าต่อถึงเรื่องที่ว่ามีคนคอมเมนต์ว่า คนล้มอย่าเหยียบย่ำกันเนาะ ตู้คำตอบแล้วว่า อันนี้มันบ่แม่นการล้ม ที่เห็นทุกคนอัปเดตและบ่าวน้อยอัปเดตว่าลาวตกอับ เผาคารามคาย ไปเกี่ยวข้าวกับข้าวน้ำท่วม บ่มีเมล็ดพันธุ์ บ่มีข้าวเต่งตึง และทุกคนก็ว่า กรรมตามสนอง นี่แหละ เฮ็ดอันใดไว้ บ่ต้องรอชาติหน้า กรรมถึงชาตินี้ และมีคอมเมนต์เอฟซีหนึ่งว่า อย่าไปเหยียบย่ำคนล้ม มันบ่แม่นลาวล้ม พี่น้องเอ้ยเนาะ เอฟซีหลายคนก็บ่แม่น เพิ่นว่าคนไทย ผมเป็นคนไทยคนหนึ่ง มีจิตใจเมตตา พร้อมให้อภัย และให้โอกาส บ่เหยียบย่ำกัน ผมคนไทยคนหนึ่ง แม่น อันนี้กะแม่นความลาวเว้า คนไทยนี่มีจิตใจเมตตา อ่อนโยน แต่ว่าต้องพิจารณาเบิ่งว่า สิ่งที่ควรจะเมตตาเนี่ย มันสมควรสมเหตุบ่ สมผลบ่เนาะ สิ่งที่ทุกคนเว้าเนี่ย เพื่ออยากให้บ่าวน้อยปากเซเนี่ยออกมาชี้แจงและยอมรับความจริง และมาขอโทษ ยอมรับผิด ขอโทษทุกคน ตู้คำเชื่อว่าเอฟซีย่อมให้อภัยเนาะ แต่นี่บ่าวน้อยทำเป็นเงียบหาย บ่มีกิริยามารยาทอีหยังเลย เหมือนเรื่องนี้บ่เคยเกิดขึ้นเนาะ เห็นที่คอมเมนต์เพิ่นได้คอมเมนต์ในช่องตู้คำหั้นแหละเนาะ และอ้ายผู้นั้นหรือว่าลุงผู้นั้นเพิ่นก็ได้คอมเมนต์ตอบไปว่า บ่ผิด เจ้าให้อภัยก็ดีเนาะ แต่ว่าเจ้าต้องให้อภัยในสิ่งที่เขายอมรับผิด ยอมรับความจริง ออกมาขอโทษ ออกมาบอกทุกคนเนาะ ว่าสิ่งที่ทำลงไปนั้นได้ฮู้เท่าบ่ถึงการณ์ ถืกความโลภบังหน้าบังกาย ทำให้เฮ็ดเรื่องนี้ขึ้น เนี่ย ถ้าออกมาแบบยอมรับผิดชอบ รับความจริง ขอโทษน่ะ แม่นความเจ้าเว้าอยู่แล้ว คนไทย เอฟซีทุกคน บ่ว่าแต่คนไทยคนลาว ไผคือกันย่อมให้อภัยเนาะ และถามว่าเอาเปรียบเหยียบย่ำจั่งใด ถ้าว่าเพิ่นสิเหยียบย่ำอีหลีนะ ทางผู้เสียหายเนาะ คืออย่างน้องเดียหรือว่าบ่าวโบนั้น หรือว่าน้องหยัง น้องลำมาลำหยังนี่แหละพี่น้อง ถ้าว่าเพิ่นสิเหยียบย่ำอีหลีนะ เพิ่นบ่เฮ็ดแบบนี้ดอก เพิ่นแฮ่งจี้กว่านี้ อันนี้เพิ่นเฮ็ดแจ้งความไว้ ให้เจ้าออกมายอมรับผิด และคุยกันเนาะ เรื่องราวมันเป็นแนวนี้พี่น้องเอ้ย มันบ่มีไผดอกที่ว่า ออกมายอมรับความผิดที่โตได้ทำลงไปน่ะ แล้วสิเหยียบย่ำ บ่มี แฮ่งรู้สึกว่า เออ เจ้ากะกล้าทำกล้ารับ เมื่อได้เฮ็ดผิดไปแล้วก็ออกมายอมรับผิดขอโทษ จะปรับปรุงตัวใหม่ เนี่ย เป็นเฮาสิบ่ให้อภัยบ่ สิบ่ให้โอกาสบ่พี่น้อง ถ้าบุคคลนั้นเป็นแบบนี้เนาะ ทุกคนย่อมให้โอกาส และให้อภัยเสมอเนาะพี่น้อง เพราะว่าทุกคนเนี่ยมันบ่มีดอกคนที่บ่เฮ็ดชั่ว คนที่บ่เฮ็ดดี มนุษย์ทุกคนเป็นสีเทา มีทั้งดีและทั้งร้าย แต่ทำบ่ดีแล้วก็ต้องยอมรับในสิ่งที่ตนทำ ทำดียิ่งดีขึ้นไป สังคมยิ่งสนับสนุน แต่ทำผิดแล้ว เฮ็ดบ่ถูกแล้ว แฮ่งออกมาว่าบ่ได้เฮ็ด บ่ได้เกิดอิหยังขึ้น ทั้งๆที่หลักฐานมันมี นี่แหละ สังคมสิบ่ให้อภัย สังคมสิบ่ให้โอกาส ถ้าเป็นแบบนี้เนาะพี่น้อง เห็นบ่ ยกเช่น อย่างองคุลิมานผู้ที่ฆ่าคนนับพันนับหมื่น เฮ็ดชั่วมานับเท่าใด เพิ่นก็ยังออกมายอมรับความจริงว่าได้ฆ่า ได้เฮ็ดผิดอีหลี และพร้อมจะไปเป็นภิกษุของพระพุทธเจ้า และจะเป็นคนดีนับตั้งแต่บัดนี้เป็นต้นไป สิบ่เฮ็ดอีก และท่านก็ได้ชื่อใหม่ ชื่ออหิงสกะ ในนามเป็นผู้ดี คนดี จะทำดีอะ จะช้าหรือไวก็ดีกว่าบ่เปลี่ยน บ่ปรับปรุงเด้พี่น้องเอ้ยเนาะ ซึ่งตัวอย่างเฮาก็มีให้เห็นแล้ว นับพันปี เห็นบ่ ชื่อเพิ่นก็ยังอยู่ในความทรงจำในโลกมนุษย์สังคม มาถึงรุ่นนี้ และรุ่นอีกต่อๆไป พี่น้องเอ้ยเนาะ ทำให้เห็นว่าเฮาเฮ็ดชั่วมา เมื่อใจเฮารู้สึกผิดเนี่ย เฮามาขอโทษและยอมรับผิด พร้อมจะปรับปรุงใหม่ พร้อมจะเปลี่ยนแปลงตัวเอง เหมือนดังองคุลิมานในนามอหิงสกะ นี่แหละพี่น้องเอ้ย มีแบบอย่างที่เพิ่นได้วาดเขียนไว้ ที่เพิ่นสั่งสอนไว้ อันนี้ก็คือกัน ผู้ใดที่ทำผิดน่ะ ผู้ใดที่กำลังจะทำเนี่ย ได้มีตัวอย่างที่เผยแพร่ออกมาแบบนี้ ตัวอย่างอย่างเช่น กรณีเคสบ่าวน้อยนี่แหละพี่น้อง บ่าวน้อยปากเซเนี่ย ถ้าว่ามันได้มีผลตอบรับที่ในทางที่แบบว่ายอมรับผิด หรือถูกดำเนินคดีจริงๆ เนี่ย ก็มันจะเป็นตัวอย่างของสังคมต่อไป ว่าสิ่งเนี่ยมันผิด บ่ควรเอาแบบอย่างเนาะ หลายๆคนก็ติดตามพี่น้องเอ้ยเนาะ และหลายๆคนก็เฝ้ารอ หรือว่าลุ้นกันเนาะ อันนี้เว้าสำหรับ FC ที่ถืกบ่าวน้อยปากเซหักหลังเด้พี่น้องเอ้ยเนาะ นี่แหละพี่น้อง เรื่องราว คิดเห็นอย่างไรเนาะ กับเรื่องราวเหล่านี้พี่น้อง สำหรับคนที่ติดตามอยู่เนาะ และสำหรับคนที่บ่มักตู้คำหรือจั่งใดก็ให้เลื่อนผ่านไปเนาะพี่น้องเนาะ บ่ว่ากัน เอาพี่น้อง ก็ประมาณนี้ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ซะก่อน ขอขอบบุญขอบคุณหลายๆ FC พ่อแม่พี่น้องที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ ขอบบุญขอบคุณหลายๆ สำหรับคลิปนี้ ก็คือสิได้ขอตัวอำลาพรากจากพ่อแม่พี่น้องไป ให้พ่อแม่พี่น้องอยู่ดีมีแฮง สุขภาพแข็งแรงเด้อเนาะ ปราศจากโรคภัยไข้เจ็บทั้งหลายทั้งปวง พี่น้องเอ้ยเนาะ คลิปนี้อันใดที่ตู้คำเว้าผิดพลาดประการใดก็กราบขอโทษขออภัยหลายๆ ลางเทื่อตู้คำอาจจะฮู้เท่าบ่ถึงการ ถ้าเอฟซีได้เบิ่งแล้วคิดว่าคำนี้ ข้อนี้ เรื่องนี้มันบ่เหมาะสม ตู้คำเว้าผิดพลาดก็ตักเตือน บอกตู้คำ ตู้คำพร้อมยอมรับฟังและเอาไปปรับปรุงและเปลี่ยนแปลงตัวเองใหม่เนาะ แต่ถ้าว่าเว้าในมุมของคนที่บ่มักเฮา บ่สนใจเฮาเนี่ย เว้าจั่งใด เฮาสิดีจั่งใดก็คือเก่าเนาะ เพราะฉะนั้นเฮาต้องมีกำลังใจกับเอฟซีที่ให้ความสำคัญและฮักแพงแบ่งปันเฮาเนาะ เอา โอเคพี่น้อง สำบายดีและสวัสดีครับ